মোমবাতির আলো। ঘরে ঘরে জ্বালো। মোমবাতির আলো। ঘরে ঘরে জ্বালো। আহলে সুন্নাত ওয়াল জামাতের আলো। ঘরে ঘরে জ্বালো। আঁর পিয়ারা নবীর পক্ষে নারায়ে তকবীর, আল্লাহু আকবার, নারায়ে রিসালাত স্লোগান, ইয়া রাসূলুল্লাহ স্লোগান যে দের, ইবারে দিবি দে ভোট, ইবারে ভোট দিলি, তুই উগ্গা ভোট দিলি, ইবা ভোট উগ্গা ফাইলো, তুই উগ্গা দিলি, ইবার উসিলায় তোর কিয়ামতত নাজাত ফাবি। এই উগ্গা ভোট দিবে, আল্লাহ রসুলর পক্ষত্তুন হত বড় আমানত। অনর ভোটে যদি, অনর সমর্থনে যদি উগ্গা বেয়াদব সংসদে দিয়ে দঅ, উগ্গা বেনামাজি, উগ্গা শরাবখোর, মদখোর যদি অনর সংসদে দিয়ে দঅ, ইতে যেতান কুকর্ম গরিবো, এই কুকর্মর সমস্ত গুনার বোঝা তার হাঁদত আইবো। এই যে বেয়াদবরে অনে ভোট দিয়ন দে, এই গুনার বোঝা অনর হাঁদত আইবো। ডঁর গরি হঅ না, নাউজুবিল্লাহ। আরেক্কান, বেয়াদবরে যদি সমর্থন দিতে দঅ, বেয়াদব, দুর্নীতিবাজ, লুটপাটকারী, চুর ডাকাইত, তখন যদি ভোট দেওয়ার মানে সমর্থন গরন, বুঝছো না? কবর, হাশর, নশরর মধ্যে বেয়াদব, কবর, হাশর, নশরর মধ্যে জাহান্নামী অইবো মানে। ইয়া, অনর বিচার অনে গরন। আঁরা তো অনর বিচার গইত্তাম। অনরা সমাজর সম্মানী মানুষ। এতল্লাই মুসলমান, অনে গরু লইবার সময় যেইল্লে লেজ তুলিয়েনে চঅন, ইবা কি গাই না বলদ? তরকারি হাটত্তুন তরকারি লইবার সময় যেভাবে ভালা গরি চঅন, ইবা ফুক খাই আছে কি নাই, ভোট দিবার সময় আরো বেশি চঅন ফরিবো, বড় সতর্ক থঅন ফরিবো। আঁই ভোট হারে দিই? যদি আল্লাহওয়ালারে ভোট দিয়ন দে অয়, আশেকে রসুলরে ভোট দিয়ন দে অয়, আহলে সুন্নাত ওয়াল জামাতর অনুসারী প্রার্থীরে যদি ভোট দিয়ন দে অয়, আল্লাহর ওলিরে যারা জানত্তুন বেশি ভালোবাসে, এদিক্কা প্রার্থীরে যদি ভোট দিয়ন দে অয়, অনর কবর হাশর নশরর মধ্যে আল্লাহর ওলি অইবো মানে। মন্দ হইলে হঅগই, দিলে দঅগই, ন দিলে ন দঅগই, যারে মনে হয় তারে দঅগই, ইয়ান অনরার ব্যাপার। আঁই এক্কানা হতা গোড়া মধ্যে হই দিই। আমরা সুন্নি অইলে বেশিরভাগ, বুঝছো না? উরুসর গোস্ত হইয়ো সুন্নি। আর ঈদে মিলাদুন্নবী সানালি, আঁরা মিলাদুন্নবীর মাহফিল অইলে একবারে গরু উগ্গা, দুয়া, ফাঁসুয়া, এগুলো ভালা কথা। কিন্তু সওয়াবর কাম। আল্লাহর বন্দারে খানা খাবো, বহুত বড় সওয়াব। মিলাদুন্নবীর তাবাররুক, ইবা বহুত বড় তাবাররুক। আর জুলুসর মধ্যে আল্লাহ দিলে গাড়ি হারগান লাগবে, হারগান যাইবো। গোড়া চট্টগ্রামর 12 তারিখর জুলুসত গাড়ি, গোড়া চট্টগ্রামর শহর, চট্টগ্রামর সমস্ত অলি গলি রাস্তা, বেক্কুন জুলুসর গাড়ি। অনরার ফটিয়া হঅ, দোয়ারারি হঅ, ইন্দি কক্সবাজার হঅ, ইন্দি অনর কাপ্তাই হঅ, ইন্দি রাঙ্গুনিয়া হঅ, নাজিরহাট হঅ, ফটিকছড়ি হঅ, উন্দি সীতাকুণ্ড হঅ, চতুর্দিকে তো জুলুসর গাড়ি। খুব ভালা কথা। জুলুসর প্রতি মহব্বত, আঁর পেয়ারা রসুলর প্রতি মহব্বত। আঁর নবীর মহব্বত মানে গ্যারান্টি, তার অন্তরের মধ্যে ঈমান আছে। ঈমানর দলিল। নবীর মহব্বত ইবা ঈমানর দলিল। আলহামদুলিল্লাহ, হঅ না। অনরা ভোট আইলে আঁরার ঈমান ইয়ান ফোতা মিত্র অই যাইবো। বুঝছো না? বুড়ো অইলে মানুষ ফোতা অই যায়। বুড়ো অইলে এই চামড়া টামড়া কি অই যাইবো? ফোতা অই যায়। নাক টাক ফোতা অই যায়। হোয়াল টোয়াল ভাঁজ ফরি যায়। ঠিক কি না? এরে আতর ঠেঙর চামড়া গিন ঢইল ঢইল অই যায়। ইয়ো বুড়া অইলে আঁরা সুন্নি মুসলমানর ঈমান, জজবা, যা আছে, ইমান কি অই যায়? ফোতা অই যায়। আঁরা হতক্ষণ কে এই পার্টিরে ভোট দি, কে ওই পার্টিরে ভোট দি। আঁরা বিচার ন গরি দি, হাইয়ে, আঁই যিবারে ভোট দিয়েনে সংসদত ফাটাইলাম। কোরবানি ন গরি দিবার সময় তো আঁরা অনরার লেজ তুলি হবার চাই। লেজ তুলি হতবার চঅন ফরে। বিশেষ গরি মাগরিবর ফর হাটত গেলে হতবার চঅন ফরে। ইবা হনো গাই নি, হনো হারু নি, না বলদ, না বিড়ি। একবার চাই দে বাফ উবা, আরেকবার চাই দে ফোয়া। এহন আব্বু না, অনে চাইলে ন অয়। হদে আঁর বাফ বুড়ো অইয়ে, আঁর তো চঅন ফরিবো। বড় ভাইয়ে চঅন গরে দে, মাইজ্জা ভাই হদে না, আঁইও চঅন ফরিবো। হনো আবার ইবা হনো উন্দি মুতান্দি হনো। ন বুঝো? কোরবানি গরু যদি এতবার চাইত ফারে। আড়ত গেলে সামান্য উগ্গা বা ফুটাইয়ন। কেজি 50 টিঁয়া অইলে হঅ, নতুন নতুন 70, 80, 100 টিঁয়া হইত ন দেরি। 50-60 টিঁয়ার উগ্গা অনর এই ফুটাইয়ন। ইবা আঁরা হবার চাই। চুগত জুতি হমিয়ে চশমা দিয়েনে চাই। ওবা, হনো ফুকাই না, হনো ফুকাই আছে না, হনো ফুকাই আছে না। চইলে গুরু হবার চাইতে লাগবো। 1 কেজি 60-70 টিঁয়া আছে কি? 600। ফুটাইয়ন 1 কেজি, নতুন নতুন অইলে 70-80 টিঁয়া কেজি। এই 70-80 টিঁয়ার ফুটাইয়ন যদি এত সহজ অয়, ফুকাই আছে মানে। ভোট দিতে লাগবো, ভোট দিতে লাগবো, ন চাইবা না? খালি দিতে লাগবো, কি অনর ভোট কি শরাবি দিতে লাগবো, না মদখোর, না গাঁজাখোর, নাকি লুটপাটকারী, না অনর দুর্নীতিবাজ, না ইবা গুস্তাখে রসুল, ইবা দে খোদার দ্রোহী, ইবা দে নবীর দ্রোহী, ইবা দে আঁর নবীর শানর মধ্যে বেয়াদবি গরে, ইবা আল্লাহর রসুলরে মরিয়েনে মেডির লগে মিশি গিয়ে বুলি হঅ। ইবা দে অনর রোজার ফুজরে একবার উতাই দিয়ে তোর ভোটটা দিয়ে। হয়তো রোজার ফুজ অইলে মুদ্রার এফিট আর এইল্লে যেগুনে হই, এইল্লে যেগুনে হই, ইবা যত্তর পুলিশে অইবো, ইবা যত্তর টাইটেল পাস, ইবা যত্তর প্রফেসর অইবো, ইবার গালত দাড়ি যেতাই থাক না কেন, ইবা আলেম না জালেম? দুইয়ে তুলি হন, আলেম না জালেম? ইবা মুসলমান না মুনাফেক? তখন ভোট তো দিলেন না। হনো মুনাফেকরে দিলেন না, নবীর শানত বেয়াদবি গরে দে অলি আবদাল উগুন ফুসি, উগুনরে গিলে গিলে দর দে। উগুনরে গিলে গিলে দর দে, উগুন তো মরি মেডির লগে মিশি গিয়ে বউত আগে। শাহে আমানতের মাজারে, শাহে আমানতের কবরে, মাজার ন হই, কবর হই দে। শাহে আমানতের কবরে মশারি কেন? মশায় কামড়ায় নাকি? শাহ আমানতের কবরে তাহলে মশারি কিল্লাই দিয়ে দে? ইবা কি মশায় মারে না? ইয়ান কি আল্লাহর অলিরা আদব বুঝে না, না ঠাস মারে দে? ইতা হত্তর বেয়াদব সব। অনরা বহুত কে হজ গইজ্জো, কিন্তু আঁর জামাই হাফেজ মাওলানা শেরে পতেঙ্গা, শেরে পটিয়া, উগ্গা শেরে পতেঙ্গা আছে, মারা গিয়ে। আর বহুত মুখলেস মানুষ, মাওলানা আব্দুল গনি সাহেব হুজুর। আর মিশা উত্তর বয়স সিনিয়র। বহুত বড় মুজাহিদ আছে। পতেঙ্গা কাঠগড়। ইবারে শেরে পতেঙ্গা উপাধি দিয়ে। আঁরার হাসিম সাহেব হুজুর, মিশা হুজুর থাকে। বহুত বড় আশিকে রসুল। আঁরা দেখি তার লগে বহুত মাহফিলে গেছি। আর বড় শেরে পটিয়া। জিবাল, আঁর জামাই মাওলানা হাফেজ আহমদ সাহেব আল কাদেরী। এহানে সুন্নি আলেম অলে অনরারে হইল্লা গরি বুঝাইবো। প্রত্যেক নির্বাচনর সময় অনরারে বুঝাইবো। এতার দায়িত্ব ইয়ান হই দে, হক্কানি আলেম অলর দায়িত্ব হই দে, অনরারে হই দে, আল্লাহ রসুলর পক্ষত্তুন। মানন ন মানন অনরার ব্যাপার। আঁরা গদা দি মারি মারি অনরারে বুঝাইতে থাকবো। ওই রওজনের গদা মুলি সাহেবর মতো। ইবা হলে গদা দি মারি মারি বেনামাজি নামাজি বানাইতো। ইবার হতা আঁর আম্মা জানতাম তুমি, কোনোদিন ইবার বাড়ি ঘর জানতাম। ওই আঁর জামিয়ার খাদেম আর মানুষ আছিল, গালেবান। দুই এক মাস আগে দিয়ে রওজন গিয়ে দি, আতিকে গদা মুলি সার হতা উঠছে, গদা মুলি সার মাইয়ার ঘরর নাতি। হদে হুজুর, আঁই গদা মুলি সার নাতি হদে। কি গদা মুলি সার নাতি তুই? মানে তুই গদা মুলি সার নাম উনি দেখি বুড়া কালে, আঁর মা জানর জোয়ানে দি। এতানে গালারি তকরির গইত্তো। হরন নু দেখি। ইবার তকরির দি আঁর মা জানতারা, আঁর চাচা জানতারা। এডে যাই ধরতে পারিম দে। ইমা মনে হয় শায়েস্তা খান তারার বাইর থাকে। এতান কবর শরীফ, মাজার শরীফ। ইয়াসিন আউলিয়ার মাজারও আছে। ইবার নামে কলেজও আছে। ইয়াসিন আউলিয়া কলেজ। অনর এক্কান আছে ইয়াসিন আউলিয়া কলেজ। ওবা। ইবার আরো কনফার্ম অইলাম। আঁর মা জানতে জরুর নেই। পরে যাই আরো কনফার্ম অইলাম। ইবা গদা মুলি সাব নাম ফাটি গিয়ে কিল্লাই বুঝো না? ইবার নামও এক্কান আছে। নাম হই আঁরে এদিন নে, আঁই পড়ি গেই আবার। গদা মজলিস ওয়াজর গদা দি দিতু। এবং নামাজ ন ফইত্তো দে উনরে, বেনামাজি অরে গদা দি ফিডি ফিডি নামাজি বানাইতো। এতল্লাই নাম ফাড়ি গিয়ে কি অইবো? আঁই মনে অইলে অনরার হাছে গদা লই দিম। আবার গদা লই দিম, অনরা আঁর নামও ফাড়াই দিন না আবার। ওই গদা মজলিস তার বেশি। উনি কবর দি, ইয়ার উগু। ওই আঁরার লাড়ি আইয়ুবর মতো, মৌলানা আইয়ুব সাব। বুঝো না বা? লাড়ি আইয়ুব ফাড়ি দিলা। এ গদা মজলিস। ইবার গদা, দেখুন ইবার গদা, ইবার কেরামত। ইবার গদায় অনর বউত বেনামাজি নামাজি বানাই দিয়ে। তো আঁরা কি অনরারে গদা লই লই মসলা বুঝাইতাম না? আঁরার দায়িত্ব আঁরা আদায় গরি। আমল গরন ইয়ান অনরার দায়িত্ব। গদা দি ফিডন, লাড়ি দি ফিডন, ইয়ান আলেম অলর দায়িত্ব। আঁরার হাম অইলদে অনরার ইমান হারে হয়, ইসলাম হারে হয়, নামাজ, রোজা, হজ, যাকাত এগিন কি জিনিস? নামাজ ফইল্লে কি নিয়ামত, ন ফইল্লে কি গজব, জাহান্নামর কি ভয়াবহ আযাব। ইন উনাই দঅন, অনরার হাছে পৌঁছাই দঅন, ইয়ান অইলদে হক্কানি আলেম অলর দায়িত্ব। তো যদি উগ্গো ফুতো বাইয়্যুন যদি এতবার সঅ অয়, 50-60 টিঁয়া 1 কেজি ফুতো বাইয়্যুন, ফুক্কাই আছে নি হনো? তো এই উগ্গো ভোট দিবে, আল্লাহ রসুলর পক্ষত্তুন হত বড় আমানত। অনর ভোটে যদি, অনর সমর্থনে যদি উগ্গো বেয়াদব সংসদে দিয়ে দঅ, উগ্গো বেনামাজি, উগ্গো শরাবখোর, মদখোর যদি অনর সংসদে দিয়ে দঅ, ইতে যেতান কুকর্ম গরিবো, এই কুকর্মর সমস্ত গুনার বোঝা তার হাঁদত আইবো। এই যে বেয়াদবরে অনে ভোট দিয়ন দে, এই গুনার বোঝা অনর হাঁদত আইবো। ডঁর গরি হঅ না, নাউজুবিল্লাহ। আরেক্কান, বেয়াদবরে যদি সমর্থন দিতো দঅ, বেয়াদব, দুর্নীতিবাজ, লুটপাটকারী, চুর ডাকাইত, অনে যদি ভোট দঅন মানে সমর্থন গরন, বুঝছো না? কবর, হাশর, নশর অইবো দে বেয়াদব। কবর, হাশর, নশর অইবো দে জাহান্নামি অলর উয়ারে। ইয়া অনর বিচার অনে গরন। আঁরা তো অনর বিচার গইত্তাম। অনরা সমাজর সম্মানী মানুষ। এতল্লাই মুসলমান, অনে গরু লইবার সময় যেইল্লে লেজ তুলিয়েনে চঅন, ইবা কি গাই না বলদ? তরকারি হাটত্তুন তরকারি লইবার সময় যেভাবে ভালা গরি চঅন, ইবা ফুক্কাই আছে কি নাই, ভোট দিবার সময় আরো বেশি চঅন ফরিবো, বড় সতর্ক থঅন ফরিবো। আঁই ভোট হারে দিই? যদি আল্লাহওয়ালারে ভোট দিয়ন দে অয়, আশেকে রসুলরে ভোট দিয়ন দে অয়, আহলে সুন্নত ওয়াল জামাতর অনুসারী প্রার্থীরে যদি ভোট দিয়ন দে অয়, আল্লাহর ওলিরে যারা জানত্তুন বেশি ভালোবাসে, এদিক্কে প্রার্থীরে যদি ভোট দিয়ন দে অয়, অনর কবর হাশর নশর অইবো দে আল্লাহর ওলি অলর উয়ারে। নারায়ে তাকবীর। আঁরার মৌলানা আলহাজ মৌলানা সৈয়দ ইয়ার মোহাম্মদ পেয়ারু সাহেব, ইবা হইল্লা মানুষ, আঁত্তুন অনরা 100 গুণ বেশি জানো। ইবা ভাইস চেয়ারম্যান আছিল। গোড়া মনে হয় 5 বছর বাংলা। 5 বছর একাধারে। অনরার ভোটে, অনরা ভোট দিয়ন দে ভাইস চেয়ারম্যান। আর ওগুন পীরজাদা, সৈয়দজাদা। জিন্দেগিত দেশর সম্পদ লুট গরন দূরর কথা, দেশর সম্পদ হঅন দূরর কথা। আর এমনে গোড়া জীবনান বাপ-দাদা, পূর্বপুরুষ সহ এখনো বাপ-দাদার লাইন গরি। আরো যতক্ষণ আছে নিজর পকেটত্তুন গরিব দুঃখী অলরে দান গরে দে। বাপ-দাদা আছে ইয়ে, এ বাপ কা বেটা, এখনো মানে মানুষর সম্পদ, দেশর সম্পদ হঅন তো দূরর কথা, যতক্ষণ নিজর পকেট আছে, আল্লাহর বান্দারে দেওয়ার আছে। এদিক্কে উগ্গো আশেকে রসুল, এদিক্কে উগ্গো পীরজাদা, এদিক্কে উগ্গো বত্তরা মানুষ, এদিক্কে উগ্গো আল্লাহওয়ালা। আঁই তো বউত সময় গুস্সাত থাই, আঁই একটু মেজাজও গরম। কি তার মান তার আছে? ইয়ান আঁই জামেয়াত্তুন অবসরত আইস্যি। অবসর আগদি জামেয়া আহমদিয়া সুন্নিয়া যেরা 8-10 হাজার ছাত্র গ্র্যাজুয়েট থেকে লইতো, টাইটেলর ফর পর্যন্ত, উগ্গো ইন্দি দিত, উগ্গো ইন্দি দিত। খোদা, আজকে যদি ক্লাসত গেলে যদি চেক গরে, খোদা জানে হন কিয়ামত গরে। ন বুঝো? আর ওগুলো তো হনোদিন হয়তো বহুত ছাত্র অইলে গোস্সাত আতিক্কে ফরা মারতে মারি, আল্লাহ যে আঁরে বাঁচাইয়ে, ইজ্জত রক্ষা গইজ্জে। হয়তো ফোয়া ইবে মরি ন যায়। মরি গেলে তো আঁই মার্ডার কেসর আসামি অইতাম। আঁর গুষ্টি টিয়া বেগ্গুনত্তে কোর্টত হদ্দন ফইত্তো। আবার ইন্দি ফোয়া উগ্গুয়ারে মারছে নি। ইতে আর হর সুরে ফেসাদ ফেসাদ গরি হল্লা টল্লা নিয়ে গরি ধরা গে। আবার ইন্দি আর দুই একটা দুর্ঘটনা অই যায়, এত গোস্সাত ফোয়া দেখো না কি ন পারে, লাড়ি বাইলা, এত যখন এবার ন, ওই ওনার প্রিন্সিপাল মুফতি মৌলানা সিরাজউদ্দিন তারা ওগুলো ফিরে হলো হাই দেন। মা বাপর ফিরান হাইলে বা, এই মানুষ অইত পারে। উস্তাদর ফিরান হাইলে মানুষ অইত পারে। আত্মা এবাদত বন্দেগি কিচ্ছু নাই। এ আঁর নাজাতর উসিলা ওগুন। ওগুন আঁর নাজাতর উসিলা। আল্লাহর দরবারত কিছু ধাইম দে, নামাজ কলমা এবাদত কিচ্ছু নাই। ওগুন ধাইম দে। ওগুন আঁই তো কিছু লই আই ন পারি। তুই আঁরে হন দুঃখ দিবি, আঁই হই ন পারি। কিচ্ছু তো আঁত্তে নাই, আঁত্তে ফুস গরত দেখিল্লা। আঁই কিচ্ছু আইন ন পারি। এই ওগুনর মিক্কা চাই নইলে আঁরে এক্কানা তুই ক্ষমা গরি দে। ওগুনর তো ক্লাসত আঁই ফিট্টিলাম দে। আঁর সাথে ফিট্টি দিল। ওগুন উগ্গো জমানার আলেম অইবেল্লা। আশেকে রসুল, আহলে সুন্নত ওয়াল জামাতর মর্দে মুজাহিদ অইবেল্লা। হ্যাঁ, ওনারা মনে করতে করতে, তারা আঁর জামাই তারা, আঁর হুজুর, ইবা আঁর হুজুর, ইবা আঁর উস্তাদ, ইবা একবারে শাইখুল ফিকহ, শাইখুত তাফসীর, শাইখুল হাদিস, এই সেই প্রিন্সিপাল, প্রিন্সিপাল। আঁর ভিতরে হদ্দুর আছে না, ঘড়ার ভিতরে ফানি হদ্দুর আছে, ঘড়ার মালিকে না হইত পারে। এ ছাত্র অকলে মহব্বত গরি হয় দে। আল্লাহ, আঁই বস কথা শেষ। আল্লাহরে কি জবাব দিয়ে ওনার ব্যাপার। আরে না, না, হয় দিন। যদি অনরে বুঝিবে আল্লাহর পক্ষত্তুন আমানত, এই আমানত যদি অনে ঠিকভাবে যদি আদায় ন গরন দয়, যারা তারা যদি ভোট দিয়ন দয়, শরাবি, কাবাবি, মদখোর, গাঁজাখোর, খোদাদ্রোহী, নবীদ্রোহী, অলির দুশমন, রোজার ফুজরে এক হর দে, নবী অলির শানত বেয়াদবি গরের দে, ওগুনরে যদি ভোট দিয়ন দয়, অনর কবর হাশর নশর কিয়ামত দিনে এদিকে বেয়াদব অনর উপরে। আর যদি আশেকে রসুল, আহলে সুন্নত ওয়াল জামাতর মর্দে মুমিনরে যদি আল্লাহওয়ালা মাইনষরে ভোট দিয়ন দয়, অনর কবর হাশর নশর কিয়ামত দিনে এদিকে আল্লাহর ওলি অনর উপরে। মোমবাতির আলো, ঘরে ঘরে জ্বালো। মোমবাতির আলো, ঘরে ঘরে জ্বালো। আহলে সুন্নাত ওয়াল জামাতের আলো, ঘরে ঘরে জ্বালো। আরো অন্যান্য দল যেগুলো সুন্নি আছে, আহলে সুন্নাত ওয়াল জামাত, ওনারা মহব্বত করে। ইতারা ওনারা মহব্বত করে। কিন্তু ভোট দিন এই পার্টি, এই পার্টিরে ভোট দিয়ো তো। ইয়া যে তারা আহলে সুন্নাত ওয়াল জামাতের প্রার্থী, ওনার কাছে আসছি। ইয়া এখন ওনার দায়িত্ব দিয়ে, ওনার সমর্থন কারে করিবে? আল্লাহ ন গরক, এই জালেম অল যদি আইস্যে দয়, অনরার ভোটে যদি নির্বাচিত অইয়ে দয়, আল্লাহর অলির উরুস অখানে কিচ্ছু রাখবে না। আল্লাহর অলির উরুস পাতে আরে কি অনরা কিন্তু বাংলাদেশ। পুরা সৌদি আরব উবা, জান্নাতুল বকি, জান্নাতুল মুআল্লা, এরে পর্যন্ত মিসমার গরি দিয়ে না। খলিফাতুল মুসলিমিন উসমান জুন নুরাইন, ইবা হত্তর খলিফা, ইসলামর তৃতীয় নম্বর খলিফা, আশরায়ে মুবাশশারাত একজন, যিবারে আঁর পেয়ারা নবী একবার ন হয় একবার আঁর নবী চুগে চাই চাই, ইবারে জান্নাতর শুভ সংবাদ দিয়ে, উসমানু ফিল জান্নাহ, উসমানু ফিল জান্নাহ কই, এই যে কুক হাস্তির রওজা শরীফ পর্যন্ত মিসমার গরি দিল না, এই জালেম অল আইয়েনে। তারপরেও যদি অনরা সুন্নি মুসলমান অন, তারপরেও যদি অনরা আল্লাহ প্রেমিক, রসুল প্রেমিক, অলি প্রেমিক, সুন্নি মুসলমান অন, যদি বুঝ ন দয়, অনরা কি জবাব দিবেন কবরে হাশর নশরে, অনরা ভালো গরি জানো। আঁরার দায়িত্ব আদায় দেবে। আল্লাহ যে আঁরার সকল সুন্নি ইমানদার মুসলিম নরনারী, শুধু অনরা দিবেন কেন? আঁরার মা বোনরে হইবেন, অগুন সোজা, অগুন সোজা, সহজ, সরল মাইয়াফোয়া অগুন। উনার ফান ফট্টি এক্কানা বেশ ধরে, ফান ফট্টি। অগুন মাইয়াফোয়া বেন অইতে অইতে প্রধানমন্ত্রী অইলো, অগুনরে ফান ফট্টি ধরে, ফান ফট্টি ধরে। সরল সোজা। তারপরে হই দিবে। ইতারা হইলে জালে তো হই, ওরে, ভোট আঁই ইবারে দিম, তুই ইবারে দিস। অনরা স্বামী অকলে হই দিবেন, খবরদার! ভোট আর কেউ ন দিবি। ইবে আঁর পেয়ারা নবীর পক্ষে যারা আছে, আঁর নবীর পক্ষে যারা রাইত দিন মাঠর মধ্যে ঘুরে, আঁর পেয়ারা নবীর পক্ষে নারায়ে তকবীর, আল্লাহু আকবার, নারায়ে রিসালাত স্লোগান, ইয়া রাসূলুল্লাহ স্লোগান দের, ইবারে দিবি দে ভোট, ইবে ভোট দিলি, তুই উগ্গা ভোট দিলি, ইবে ভোট উগ্গা পাইলো, তুই উগ্গা দিলি, ইবে উসিলায় তুই কিয়ামতত নাজাত পাবি। আল্লাহ যেন এই মাহফিলরে কবুল করে। আল্লাহর ওলি অকলর মেরাজে করম, আল্লাহ যেন আঁরারে নসিব করে। আল্লাহ।